ในตัวอุปกรณ์เนาะ ที่พี่น้องทางบ้านสงสัยว่าจะได้หยังแน่ เช่นเก่าเช่นเคยเนาะพี่น้อง พี่น้องก็จะได้ตามนี่เลยเนาะ จะมีถังฮองน้ำ ถังฮองถัง แล้วก็ถังดำพี่น้อง สำหรับปลูกถั่วงอกนั่นเอง และจะมีตัวปิดปากถัง เพื่อถั่วงอกเฮา หรือว่าช่วยให้น้ำกระจายตัวได้ดีนั่นเอง ส่วนในตัวถังพี่น้อง เฮาสามารถปลูกถั่วงอกได้ถึง 2 กิโลครึ่งนั่นเองนะพี่น้องเด้อ หลายกว่านี้หั่น มันจะเฮ็ดให้ถั่วงอกเฮาน่ะแออัดจนเกินไปเนาะ จะเฮ็ดให้มันบ่ได้รับผลเนาะ ใส่ได้แต่ 2 โลครึ่งเท่านั้นพี่น้อง ต้องขอบใจพี่น้องเนาะ ทางบ้านห้อมเนาะ ทางบ้านห้อมแขวงเวียงจันทน์ แม่น้องแฝดนั่นเองที่เพิ่นเชื่อมั่นและก็สนับสนุนอุดหนุนทางฟาร์มเฮาเนาะ สั่งอุปกรณ์เป็นชุดแบบนี้พร้อมในถั่วแขกดำพม่านั่นเองพี่น้อง 10 กิโลเนาะ หากเอฟซีเพิ่นเขตใกล้เคียงเนาะ ก็สามารถอุดหนุนเกี่ยวกับถั่วงอกนำเพิ่นได้เลยนะพี่น้อง ทุกครั้งในการส่งมอบทางฟาร์มของเฮาเนาะ จะมีการมารีวิวให้เบิ่งว่าอุปกรณ์ของเฮาเนี่ยเฮ็ดเวียกได้บ่พี่น้อง เพื่อบ่เป็นการเสียเวลา มา เอามาทำการทดลองกันเลยพี่น้อง อันนี้จะเป็นไดร์เด้อพี่น้องเด้อ อันนี้จะเป็นท่อส่งน้ำนั่นเอง เขาก็จะประกอบเข้าแบบนี้ เขาเอาไป เขาจะแยกชิ้นส่วนให้พี่น้องเป็นที่เรียบร้อย ไปกับมีแต่ประกอบง่ายๆเลยพี่น้อง ขนาดสถานที่ที่พี่น้องเนาะที่ต้องเอาไปติดตั้งกับ มันกับประมาณนี้แหละพี่น้องเนาะ ความกว้างเขาก็ประมาณเมตรหนึ่งเนาะ สามารถตั้งได้ห้องน้ำ หรือว่าหน้าห้องน้ำ หรือว่าในโฮงครัว หรือเฮือนครัวก็ได้พี่น้อง เอาที่แบบว่าให้พ้นแสงแดดเลยพี่น้องเด้อ บ่ให้มันถืกแสงว่าซั่นซะ หรือว่าพี่น้องทางบ้านมีบ่อนจอดรถก็สามารถไว้ได้พี่น้อง ง่ายๆ ติดตั้งง่ายๆ พี่น้อง บ่ได้ยุ่งยากหยังเลย นี่ ประมาณนี้ ส่วนที่เฮาแถมไปให้พี่น้องเนาะ อันนี้จะเป็นตัวใส่ก้นถัง เพื่อบ่ให้ในถั่วของเฮาลอดลงไปนั่นเองพี่น้อง และตัวต่อมาก็จะไว้ไปปกในถั่วเพื่อให้เบรกน้ำให้มันกระจายตัวได้ดีนั่นเองพี่น้อง และตัวต่อมาก็จะมาใส่ในปากถังแบบนี้ เพื่อเบรกน้ำบ่ให้น้ำมันฟ่งว่าซั่นซะ เฮาก็จะใส่ภายในถังเลย ส่วนไทม์เมอร์ทางฟาร์มเฮาน่ะแม่นตั้งโมงไปให้พี่น้องเป็นที่เรียบร้อยแล้วเนาะ หน้าที่พี่น้องทางบ้านก็คือมีแต่เปลี่ยนน้ำออกจากถังตัวนี้ แล้วเอาน้ำเข้าใหม่นั่นเองพี่น้อง ไปเลย ตอนที่พี่น้องเอาไปนำใช้เนาะ มันจะอยู่ในไทม์เมอร์เนี่ยจะอยู่ว่าตำแหน่งออโต้ ตัวหนังสือน้อยๆพี่น้อง แต่ว่าแม่ใหญ่เบสจะทดลองอยู่ที่ตำแหน่งออนเด้อ นี่ เฮ็ดเวียกปกติเลยพี่น้องเด้อ ไดร์ก็แฮงดีพี่น้อง ถังเฮาก็เจาะรูแล้ว แล้วก็ระบายน้ำได้ดี เพื่อเฮ็ดให้ถั่วงอกของเฮาเนี่ยเจริญเติบโตดีนั่นเองพี่น้อง สำหรับพี่น้องทางบ้านเนาะ สนใจเกี่ยวกับอุปกรณ์ปลูกถั่วงอก อยากเปลี่ยนการปลูกถั่วงอกแบบเก่าๆ มาลองปลูกถั่วงอกแบบใหม่ ก็สามารถปรึกษาทางราชโนฟาร์มได้ ถ้าจุดใดบ่มีความรู้ บ่มีประสบการณ์ ทางฟาร์มเฮายินดีเป็นผู้เลี้ยงให้พี่น้องจนเป็น และที่สำคัญปัจจัยในการปลูกเนาะต่างๆ บ่ว่าจะเป็นอาหารเสริม ขวดเดียวจบ แป้งกันเชื้อรา ทางฟาร์มเฮาก็มีตอบสนองให้พี่น้องทางบ้านนั่นเอง สำหรับมื้อนี้แม่เบสจะขอตัวไปแพ็คอุปกรณ์ชุดนี้เนาะ จัดส่งผ่านวิชัยขนส่งเด้อพี่น้องเด้อ เอาให้พี่น้องทางเวียงจันทน์นั่นเอง หากคลิปนี้มีประโยชน์ หรือมีพี่น้องทางบ้านเนาะที่ปลูกถั่วงอกอยู่แล้วอยากเปลี่ยน ก็สามารถกดไลค์กดแชร์ หรือว่าสอบถามกันเข้ามาในคอมเมนต์ได้เด้อพี่น้องเด้อ พบกันใหม่คลิปหน้า บ๊ายบาย ด้านในถังเด้อ ในถั่ว 10 กิโล ทางฮองก้นถัง อันนี้ท่อส่งน้ำ วาล์วปิดเปิดน้ำเด้อ อันนี้ไดร์น้ำ ไทม์เมอร์ แผ่นฮองมีอยู่สามแผ่นเด้อ ใส่เพื่อเบรกเด้อ เขาก็จะปิดปากถังแบบนี้ให้ แบบนี้เด้อ หวังว่าอุปกรณ์ของเราจะสร้างประโยชน์ให้พี่น้องเนาะ บ่หลายก็น้อย